নানাপুরর মইধ্যে উগ্গা আল্লার ওলি আছিল। শাইখুল আরব ওয়াল আজম সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহি। এই নানুপুরি সাব রহমতুল্লাহ আলাইহির একজন শেখ আছিল ফটিয়ার জমিনর মইধ্যে শোয়া। ফটিয়া মাদ্রাসার বানি কুতুবুল এরশাদ মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি। ফটিয়া মাদ্রাসার বানি মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির একজন শেখ আছিল, একজন মুরব্বি আছিল। হাটহাজারীর জমিনর মইধ্যে শোয়া, শোয়া বিলবাড়ি। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির খলিফা শাইখুল মাশায়েখ আল্লামা শাহ জমিরুদ্দিন আহমদ রহমতুল্লাহ আলাইহি। আল্লাহ, হযরত নানুপুরি সাব রহমতুল্লাহ আলাইহি আঁরারে বুঝার, دری آمد شدن مقصودشان چیست، دری آمد شدن مقصودشان چیست، در محراب جا محبوبشان چیست. ও আল্লাহ, মীর হোসেন সওদাগরর মসজিদর মইধ্যে আঁরারে হানও দিতো নু, টিঁয়াও দিতো নু, ফইসাও দিতো নু, মেম্বরি দিতো নু, চেয়ারম্যানি দিতো নু। আল্লাহ, আঁই দুনিয়াত আইয়নর মইধ্যে এক্কান মকসদ আছে, মওলায়ে হাকিকির সামনে যন ফরিবো, আঁত্তে মুখ দেহন ফরিবো, অনর সামনে মুখ কেনে দেহাইয়ুম। আল্লাহ, আঁর অনে দিলর মইধ্যে এই তড়প্পান, এই প্রেরণান ঢুকাই দিয়ুন। মগর আঁই অনে ফইয্যন্ত ফোঁছন্নান কঠিন লাগের, অনরে মুখ কেনে দেহাইয়ুম, আঁত্তে ভয় ভয় লাগের। ও আল্লাহ, অনে মাহবুবে হাকিকি, অনর সামনে যাইবার আগদিয়েরে দুনিয়ার হায়াতর মইধ্যে আঁই ধরফরাইর, এই ধরফরাইবাল্লাই জাগা ইয়ানত আইস্যি, অনে হন্ডে আছন আঁরে ধরা দন। دری آمد شدن مقصودشان چیست، در محراب جا محبوبشان چیست. কি হয়? شنیدم که در روز امید و بیم، بدارابان کعبه بخشد کریم. ও আল্লাহ, মজলিস ইয়ানরে তো অনে কবুল গরিবেন। হনিকিয়ে টিঁয়া দিয়ে যে তাল্লাই কবুল গইল্লেন। হনো মানুষ আইস্যে যে এখলাসর সহিত ইয়ানল্লাই কবুল গইল্লেন। হনিকিয়ে ওয়াজ গইজ্জে যে ইবার হারনে কবুল গইল্লেন। আল্লাহ, হনো এক্কান হারনে ন হারনে কবুল তো গরিবেন। আঁই ফুন্নি যে খুদা আলেম অলত্তে কিয়ামতর মাঢর মইধ্যে অনর রহমতর জোয়ার অইবো। যদি অনর রহমতর জোয়ার ন অই যায়, অনর হাছে মাফ লইবাল্লাই হনিকিয়ে যাই ন ফারিবো। সমস্ত নবী পয়গম্বর বেয়াগ্গুন ইয়া নফসি, ইয়া নফসি গরিবো। উম্মতে মুহাম্মদিয়ার ফিছনে ফিছনে ঘুরিবো যে নবী আখিরুজ জামান হন্ডে ফুছর লইবাল্লাই। নবী আখিরুজ জামান ফুছর লইয়েরে এই উম্মত অলর প্রেরণার ফিছনে ফিছনে ঘুরিবো। ঘুরিয়েরে বলে আল্লার হাবিব মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যাইবো। আল্লার হাবিবর দরবারত যনর বাদে দিয়েরে ফুছর লইবো যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই কিয়ামতর মাঢর মইধ্যে দিয়েরে আল্লার বাদশাহির ফর দিয়েরে, আল্লার রাজত্বর ফর দিয়েরে সুফারিশনামা গরিবাল্লাই হনো নবী পয়গম্বর জলিল কদর বেয়াগ্গুন সম্ভব ন অইবো। ইয়া রাসূলুল্লাহ, অনত্তুন আঁরা সুফারিশ চাইদ্দে আঁরার উম্মত অলরে মুখ দেহাই ন ফারির, অনর উম্মত অলর হারনে আঁরাল্লাই এক্কান সুফারিশ গরন। নবী পয়গম্বর অলে নবী আখিরুজ জামান মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅনর বাদে আল্লার পয়গম্বর অলে, আল্লার পয়গম্বরে ফুছর লইবো যে, আখির জমানার পয়গম্বরে ফুছর লইবো যে, আঁর উম্মত অলর অবস্থা কি? সমস্ত নবী পয়গম্বর অলে হইবো যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শুধু আঁরার উম্মত অল পরেশানিত আছে যেন, অনর উম্মত অল বউত মানুষ পরেশানিত আছে। এই কথা হঅনর বাদে আল্লার পয়গম্বরে ফরমাদ্দে, দুনিয়ার হায়াতর মইধ্যে একজন সফিউল্লাহ, একজন কলিমুল্লাহ, একজন রুহুল্লাহ, একজন জবিহুল্লাহ। মগর কিয়ামতর মাঢর মইধ্যে এরে মুহাম্মদুর রসুলুল্লাহর বাদে আর হনিকিয়া সদ্দারি ন চলিবো। হার সদ্দারি চলিবো যে? হার সদ্দারি চলিবো যে? মুহাম্মদুর রসুলুল্লাহ। আরব দেশর মইধ্যে মিশরত্তুন মানুষ আইস্যে আল্লার পয়গম্বরর হাছে সোহবত লইবাল্লাই। এহন সময় বে নাই, হনো হুজুরর হাছে যাইয়েরে আঁরা দোয়া ন লই। অনরার মিরা মসজিদর মুফতি ফজলুল হকর হাছে যাইয়েরে দোয়া লইতো। হইত্তারন না অনরা? ফোয়ালে ন জানিবেন, বুড়ো অলে জানিবো। ফটিয়া যাইয়েরে দোয়া লইতো। আঁর বুল্লুম অইলে রওজনর বউত জাগাত জিরি মৌলানা আহমদ হোসেন সাব রহমতুল্লাহ আলাইহি আইস্যে। বউত জানোয়ার লই এন্ডে বউত জাগাত হতা হইয়্যি। ওই কক্সবাজার যাইতে বউত ফথত হতা হইয়্যি। তো মানুষ ইন মুফতি মুহাদ্দিস ন আছিল, কিন্তু জাগা ইনত যাইয়েরে এত দাম কিল্লাই ফাইতো যে, মানুষ ইউন এন্ডে যাইয়েরে আলেম অলত্তুন কি লইতো? সোহবত লইতো। তদ্রুপ ইরাকত্তুন কিছু মানুষ আল্লার পয়গম্বরর হাছে সোহবত লইবাল্লাই আইস্যে, সাহাবি অই। আল্লার হাবিব মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গরি ঘরত গেইয়্যে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার ঘরর মইধ্যে হেমায়েত গরের, হেল্প গরের, ঘরর হাম উজাই বাড়াই দের। ওই ইরাকি মানুষ ইউনে ভুলক্রমে ঘরর দরজা ইয়ানদি বাইর অইয়্যে। বাইর অইয়েরে উগ্গা আর উগ্গারে কি হয়? লা ইলাহা ইল্লাল্লাহর ফরে মুহাম্মাদুর রাসূলুল্লাহ না হর, আল্লাহ ফাটাইয়্যে বুলিয়া না হর। অইন্যাইন্য পেগম্বর অল, জলিল কদর পেগম্বর বিয়াগুন তো কেউ কলিমুল্লাহ, কেউ রুহুল্লাহ, কেউ জবিহুল্লাহ। কিন্তু ইবারে রসুলুল্লাহ কিল্লাই হর, ইবার পাওয়ার বেশি কেনে হর? হতা ইয়ান একজন আরেকজনর লগে ফুডাফুডি গরের। মগর ফাক ঘরর মইধ্যেরে অথবা আয়েশার ঘরর মইধ্যেরে আল্লাহর হাবিবে হতা ইন ফুনের। আল্লাহর পেগম্বর মুহাম্মাদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাম বিয়াগিন ফেলাই, "ও আয়েশা, হাম ইন তুঁই গরো। আঁই আবার মসজিদে নববীর মইধ্যে যাইয়েরে এক্কানা সাহাবা অলর লয় হতা হই। আঁই এক্কানা সাহাবা অলর লয় হতা হইয়েরে এক্কানা আবার আইর।" আবার আইস্যি, আবার আইয়েরে সাহাবা বিয়াগুনরে ডাইক্কি, ডাকিয়েরে কি হয়? "ও আঁর সাহাবা অল, ও আঁর সাহাবা অল, তোঁয়ারা বিয়াগুন হাছে আইয়ো, তোঁয়ারার হনিকিয়ার দিলর মইধ্যেরে কি গুজরের আঁত্তে বুঝিত আইস্যি, তোঁয়ারা বিয়াগুন হাছে আইয়ো, তোঁয়ারাল্লা আবার এক্কানা হতা আছে।" বউত সাহাবা অলে তোঁয়ারা মনে গরো যে আঁর কলিমার ফিছুদিয়েরে লা ইলাহা ইল্লাল্লাহর ফরদি মুহাম্মাদুর রাসূলুল্লাহ, আঁরে আল্লাহ ফাটাইয়্যে যিয়েন না হইয়্যি। ও আঁর সাহাবা অল, তোঁয়ারা শুধু রসুলুল্লাহ মনে ন গইজ্জো, আল্লাহ ফাটাইয়্যে যিয়েন আঁরে কিল্লাই হইয়্যি। অইন্যাইন্য পেগম্বর অলরে আল্লাহ তাআলায় খুসুসিয়ত দিয়্যে যে, প্রাইভেটতা দিয়্যে যে, ব্যক্তিত্ব দিয়্যে যে, এক এক্কান গুণ লইয়েরে, হোয়ান গুণ লই? এক্কান এক্কান গুণ লইয়েরে। আঁরে আখেরি জমানার পেগম্বর হিসাবে ফাটাইয়্যে, আঁর উম্মত অলে হাম গরিবো হম, বদলা ফাইবো বেশি। দুনিয়ার হায়াতর মইধ্যেরে যত ডইক্যা উম্মত অল আছে, বিয়াগুনে হায়াত ফাইবো 1000 বছর, 100 বছর। আঁর উম্মত অলে হায়াত ফাইবো যে 60 বছর হতে 70 বছরর মাঝখানে। মগর 1000 বছরর উম্মত অলর আমল বিয়াগিন যে এক্কানত জমা অইবো, আঁর উম্মতর আমলর ফাল্লা ভারী অইবো, সুবহানাল্লাহ। ও আঁর সাহাবা অল, তোঁয়ারা মনে ন গইজ্জো, আল্লাহর সামনে যাইয়েরে হনিক্কা সদ্দারি চলিবো। কিয়ামতর মাঠর মইধ্যেরে আল্লাহ পাক সুবহানাহু ওয়া তাআলার শক্তি যতদূর চলিবো, সমস্ত শক্তি অলর ফিছনে আঁই মুহাম্মাদুর রসুলুল্লাহর ক্ষমতা চলিবো, সুপারিশ চলিবো একমাত্র রসুলুল্লাহ যেইন। আঁই শুধু রসুলুল্লাহর মইধ্যে শেষ ন, আঁই আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরে হইয়্যে যে আঁই হাবিবুল্লাহ। আঁই কি? হাবিবুল্লাহ। শুধু রসুলুল্লাহ ন, আঁই হাবিবুল্লাহ। যেরকম হনো দোস্ত আফন অইলে, জামাইয়ে বিয়ে গরি বউরে মহব্বত গইল্লে, জামাইর ক্ষমতা বিয়াগিন বউত্তে চলে। ম্যানেজারর লয়, মালিকর লয় সম্পর্ক থাকিলে, মালিকর ক্ষমতা ইয়ান ম্যানেজারে চলাইত ফারে। আল্লাহ পাক সুবহানাহু ওয়া তাআলার লগে আঁর লগে এত মহব্বতর মুআমালা যে, আঁই আল্লাহর কাছে এত প্রিয় যে, আঁর উম্মত অলর সদ্দারি বেশি। সমস্ত নবী পেগম্বর অলে কিয়ামতর মাঠর মইধ্যেরে আল্লাহর লয় হতা হইবাল্লাই সাহস ন গরিবো, যতক্ষণ ফইয্যন্ত আঁই আল্লাহর কাছে সুপারিশ ন গইজ্জুম, উম্মত অলর ফিকির শুরু গরিবাল্লাই। ফায়সালা শুরু গরিবাল্লাই আল্লাহ তাআলা কি গরিবো? আঁর সুপারিশ লাগিবো। আঁর সুপারিশ লওনর বাদে আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ ফরমার যে, আঁর উম্মত অলর কি খবর? অইন্যাইন্য পেগম্বর অলে হইবো যে, ইয়া রাসূলুল্লাহ, অনর উম্মত অলে পেরেশানি ভোগের। সমস্ত উম্মত অলর অবস্থা দেখিয়েরে আল্লাহর দরবারর মইধ্যে আল্লাহ পাক সুবহানাহু ওয়া তাআলার হাবিবে দোয়া গরিবো, আয় বারি তাআলা, অনে হইলেন যে আঁর উম্মত অলরে হইলাম যে আঁর সদ্দারি চলিবো। আজিয়া কিয়ামতর মাঠর মইধ্যে আল্লাহ তামার মতো গরম, ফা এক্কান গলের আর এক্কান বরের, এক্কান গলের আর এক্কান বরের, এক্কান গলের আর এক্কান বরের। মানুষ থিয়াইত ন ফারিবো, তামার গরমল্লাই গইলতে গইলতে হাড্ডি ধরিবো। এই হাড্ডি ইন মগজত যাইয়েরে গট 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 গরি হিজিবো। সূর্য ইয়ান মাথার উদ্দি আইবো, মাথার উদ্দি আইনর বাদে উঅর মিক্কার গরম, নিচর মিক্কার গরমে গট গটাইবো। আল্লাহর হাবিবে হইবো যে, আয় বারি তাআলা, অনে আঁরে হইলেন যে কিয়ামতর মাঠর মইধ্যেরে আঁই মুহাম্মদুর রাসূলুল্লাহ সদ্দারি চলিবো, আঁর উম্মত অলে হষ্ট ফার, অনর রহমতে কেনে বরদাস্ত গরের? হনে হষ্ট ফার? আঁর উম্মত অলে হষ্ট ফার। এই হতা হঅনর বাদে আল্লাহ পাক সুবহানাহু ওয়া তাআলা আল্লাহর হাবিবর দোয়া কবুল গরি আমলনামা শুরু অইবো। আমলনামা দিয়নর মামলা শুরু অইবো। আল্লাহ, কিয়ামতর মাঠর মইধ্যে মানুষ যেঁত্তে ইয়া নফসি, ইয়া নফসি গরিবো, রহমতর বাতাস আইবো, রহমতর বাতাসর মইধ্যে উগ্গা আওয়াজ আইবো, কি হইবো? সালামুন আলাইকুম ইয়া ইবাদি। ও আঁর বন্দা অল, আঁই আহকামুল হাকিমিনর ফক্কত্তুন সালাম গ্রহণ গর, শান্তি গ্রহণ গর, রহমত গ্রহণ গর। যারা জন্নতি অইবো, জন্নতি অলে আলগ অই যাইবো। যারা মুজরিম অইবো, গুনাগার অইবো, তারা আলগ অই যাইবো। আল্লাহ, জন্নতি মানুষ অলর ছায়ার উদ্দি, মাথার উদ্দি এক্কান ছায়া আইবো, রহমতর ছায়া। কিয়র ছায়া? কিয়র ছায়া? سلام قولا من رب رحيم. وامتازوا اليوم أيها المجرمون. ও আঁর নানাইয়া বন্দা অল, আঁর হাবিবর উম্মত অল, তোঁয়ারা আঁই আহকামুল হাকিমিনর ফক্কত্তুন সালাম গ্রহণ গর। এন এক্কান দিন, এন এক্কান দিন। وامتازوا اليوم أيها المجرمون. ألم أعهد إليكم يا بني آدم ألا تعبدوا الشيطان إنه لكم عدو مبين. আজিয়া দিন ইয়ানর মইধ্যে তোঁয়ারা আলগ অই যগই। দুনিয়ার বাজারর মইধ্যে জন্নতি জাহান্নামি বেয়াগ্গুন এক বাজারত চইল্যিলা, এক বাজারত্তুন বাজার গইজ্যিলা, এক বিয়ার আড্ডাত গম মাজ্যিলা, এক বাজারত্তুন সদাই গরি হাইলা, এক ঘরত বসবাস গইজ্যিলা, এক রাস্তাত চইল্যিলা, এক ফোরত গোসল গইজ্যিলা, এক অনুষ্ঠানর মইধ্যে আঁসাআঁসি গইজ্যিলা। আজিয়া জন্নতি অল আলগ অই যঅ, জাহান্নামি অল মুজরিম অল আলগ অই যঅ। তহন আল্লাহ জন্নতর মানুষ ফেরেশতা অলে জন্নতি অলরে কি দিবো? জন্নতি অলরে আমলনামা আনি দিবো। হন হাতত? হন হাতত? ডাইন হাতত। আচ্ছা হন, যদি জন্নতি অলে আমলনামা ডাইন হাতত ফাই যায়, তো জাহান্নামি অলে আমলনামা ন ফাইবো? ফাইবো না ন ফাইবো? وامتازوا اليوم أيها المجرمون. আল্লাহ আঁরারে গুনাগারর দলত থিয়া গরনত্তুন বাঁচক। আল্লাহ কেয়ামতর মাঠত যাইবার আগে, কবরত যাইবার আগে আঁরা বেয়াগ্গুনরে জন্নতি হিসাবে কবুল গরিয়েরে লই যক। জাহান্নামর ফেরেশতা অলরে হইবো যে, ও জাহান্নামর ফেরেশতা অল, কেয়ামতর মাঠর মইধ্যে বেয়াগ্গুন ইয়া নফসি, ইয়া নফসি গরের, আঁর পয়গম্বরর ওয়াদা আইস্যে, দাবি আইস্যে, বেয়াগ্গুনর লই ফাইসালা গরি ফেলাইবাল্লাই। কেয়ামতর ময়দানর হষ্ট আর হনিক্কা সইজ্য গরি ন ফারের। এই হতা হঅনর বাদে জাহান্নামর ফেরেশতা অলে বাইর অইবো, জাহান্নামর ফেরেশতা অলে আমলনামা বিতরণ গরিবো। আমলনামা কি গরিবো? বিতরণ গরিবো। মগর ডাইন হাতত ন দিবো, হন হাতত দিবো? হন হাতত? আল্লাহ, فريق في الجنة وفريق في السعير. দুনিয়ার মইধ্যে আঁরার উগ্গা গ্রুপ ওয়াবি, আঁরার আবার আর উগ্গা গ্রুপ এক ভাই সুন্নি, আবার আঁরার এক ভাই আহলে হাদিস। এইল্লে ন? আঁরার এক ভাই হোস্য টুপি, আঁরার আর এক ভাই এইল্লে, হন না, আরো বউত ডইল্লে যা যা আছে এরি। কেউ বাবারে বেগিন মনে গরির, কেউ অইন্য কেউ যা যা হতা কেন যার। বাকি বর্তমানে মনে হয় বাংলাদেশর মইধ্যে 43 ফেরকা চলের। হ ফেরকা? 43। তইলে বুঝা যায় যে আঁরা অনর ফোয়াছা বা নাতি ফইজ্যন্ত অইলে 73-অর বউত বেশি বাকি নাই। এন না, না? এহন প্রায় 43-অর মতো বাংলাদেশর মইধ্যে গল্লই। তইলে কি বুঝা যার? আর বেশি দেরি নাই, 73 ফইজ্যন্ত ফোঁইস্তি। আল্লাহ আঁরারে যদ্দুর বাঁচাই বাইচ্চুম যে এরি। এই কিয়ামতর মাঠর মইধ্যে হোস্য টুপি, সাদা টুপি, বড় টুপি, ছোড টুপি, বাইট্টা কুত্তা, লাম্বা কুত্তা, আল্লাহ ফতাকাওয়ালা, ফাগড়িওয়ালা, হনো দল ন অইবো। দল হউয়ো? فريق في الجنة وفريق في السعير. গ্রুপ হউয়ো? উগ্গা জন্নতি আর উগ্গা জাহান্নামি। জন্নতি ইবে আমলনামা হডে ফাইয়্যে? ডাইন হাতত ফাইয়্যে। আল্লারে হইবো যে, আল্লাহ, অনর রহমত অইলে ফার ফাইবার আশা, অনর দয়া অইলে, রহমত অইলে ফার ফাইত ফারি। বাম হাতর আমলনামা জাহান্নামর ফেরেশতা অলে দিবো। বাম হাতর আমলনামা এনভেলপ হন হাতত দিবো? বাম হাতত দিবো। জন্নতর ফেরেশতায় না জাহান্নামর ফেরেশতায়? জাহান্নামর ফেরেশতায়। জাহান্নামর ফেরেশতায় ইউনে হন আকৃতি দিবো, কেনে দিবো? আল্লার পয়গম্বরে ফরমার যে জাহান্নামর ফেরেশতা ইউনর আঙ্গুল ইউন জ্বলিবো, আগুন দিয়েরে জ্বলিবো, ইউন দিয়েরে জ্বলিবো। অল হউয়ো? দশো, দশোর আগা ইউন কি? জ্বলিবো। ইউন জ্বলাত থাইবো, ইক্কা যে ন আইবো। মানুষ ইউনরে, জাহান্নামি মানুষ ইউনরে আমলনামা দিবাল্লাই সরাসরি বাম হাতত ন দিবো। সর্বপ্রথম দুনিয়ার হায়াতর মইধ্যে গুনা গইজ্যে যার কলবে, হনে? আঁর হতা বুঝি লাইগ্গন না বেয়াগ্গুনে? সর্বপ্রথম গুনাহ গইজ্জে যে হনে? আঁই চুরি গইত্তাম গেই, ঠেং গেইয়ে, ঠেঙর দোষ ফইলে ন অয়, চুরি গরিবার মহব্বত ইয়ান হডে গল্লই, কলবত গল্লই। আঁই মদ খাইতাম চাইর, মদ খাইয়েরে মাতাল অইয়ুম, আঁত্তে গম লাগের। মদ ইনর গুরাত আঁই ন যাই, ফইলে মহব্বতর মাতাল ইবার মহব্বত হডে গল্লই, কলবত গল্লই। আঁই রাহাজানি গইজ্জুম, সন্ত্রাসী গইজ্জুম, চুরি গইজ্জুম, যত ডইক্যা গুনাহ আছে, বিয়াগিন হডে গল্লই, হডে গল্লই? কলবত গল্লই, বাম দুদুর নিচে। এই কলব ইয়ানর মইধ্যে গল্লই যে জাহান্নামত যনর বাদে অঙ্গ প্রত্যঙ্গ বিয়াগিন বিচার অইবো। মগর কিয়ামতর ময়দানর মইধ্যে সর্বপ্রথম বিচার অইবো যে কার, কার, কার? কলবর বিচার অইবো। আল্লাহ, বাম দুদুর নিচে কলব ইয়ান আছে, বাম দুদুর তিন আঙুল ফাতাইজ্জা গইল্লে যেদ্দুর জাগা, এদ্দুর জাগার নিচে কলব। জাহান্নামর ফেরেশতা অলে ফিছদির চাট্টইন ইয়ানরে ভাঙিবো। কিয়ামতর মাঢর মইধ্যে জাহান্নামর ফেরেশতা অলে দোনো হাত দি, অস্ত্র দি, ফিছদির চাট্টইন ইয়ান ফাঁড়িবো। ফাঁড়িয়েরে আগুনওয়ালা আঙ্গুল ইয়ান, আঙ্গুলওয়ালা হাত ইয়ান হডে গল্লাইবো? ফিডু দিয়েরে কলব ইয়ানত গল্লাইবো। ওই আগুনওয়ালা আঙ্গুল ইয়ান দি কলব ইয়ানরে ছিঁড়িয়েরে চুরমুচুর গরিবো আল্লাহ। ইয়ার বাদে আরেক হাতে চাট্টইন ইয়ান ভাঙিবো। চাট্টইন ইয়ান ভাঙিয়েরে জাহান্নামর ফেরেশতায় হাত ইয়ানরে আমলনামার লেফা ইবারে হন্দি বাইর গরিবো? দুদুর নিচুদি কলব ইয়ানরে ছিঁড়িয়েরে বাইর গরিবো। বাইর গরনর বাদে আমলনামা হন আতত দিবো? فريق في الجنة وفريق في السعير। এহন জাহান্নামর গ্রুপে আমলনামা ফাইয়্যে হন হাতত? আল্লাহ, যহন এই কলব নামর জাগা ইয়ান ছিঁড়িয়েরে, চাট্টইন ভাঙিয়েরে, সাম্মদি লেফা ইবা দিবো, তহন বুঝন বাকি ন থাকিবো। আল্লাহ, আঁর ফায়সালা হন্ডে, আঁর ফায়সালা হন্ডে, বুঝন বাকি ন থাকিবো। এই হতাল্লাই দুনিয়ার হায়াতত বাস গরির, নিজর মনরে একবার প্রশ্ন গরিবে ন মন? দুনিয়ার হায়াতত আঁর বাফও আইস্যিল, আঁর মাও আইস্যিল, আঁর দাদাও আইস্যিল, আঁর দাদিও আইস্যিল, আঁর দাদার বাফও আইস্যিল। বাড়ি, বিল্ডিং, ঘর দুয়ার ইন বিয়াগিন আপনার জাগাত আছে। মগর তারা যন যেন্ডে গেইয়্যে, একেলা ফরুর ফারত, অইল্যা বনত, আর হনোদিন এই ফইয্যন্ত ফিরি ন আইয়্যে। দুনিয়ার রাষ্ট্র যেডে যাইবো যক, খবর লওনর সুযোগ আছে। যেন্ডে মা বাফ গেইয়্যে, দাদা দাদি গেইয়্যে, উস্তাদ অল গেইয়্যে, মুরুব্বি অল গেইয়্যে, এত্তুন হনো খবর আজি ফইয্যন্ত ন আইয়্যে। অমন, দুনিয়ার হায়াতত বাস গরর, আখেরাতর জমিনত যদি চাষ ন গরস যই, অমন, হালিয়া কিয়ামতর মাঢত যাইয়েরে আল্লার সামনে কি জোয়াব দিবি? যদি প্রশ্ন ইয়ান দুনিয়ার হায়াতত গরিত ফারি, তইলে আঁর নাম মোমেন। প্রশ্ন ইয়ান গরিত ফাইল্যে আঁর নাম কি? মোমেন। যদি আঁই মোমেন অইয়েরে হায়াত হাডাই যই, তইলে আঁর বিবেকে আঁর প্রশ্ন ইবা দিবো। আর যদি আঁই ভাইয়র দ্বারা অই যই, আইস্যি যিক্কা যাবি যা, ফোঁতর দি গা, তইলে আঁল্লাই আর অসুবিধা নাই। কারণ আঁর তো সিন্ডিল খবর ন অর যে। আঁর চামড়া ইয়ান গন্ডালর চামড়া অই গিয়ে। আঁই মওতর ফরে কি অইবো? আঁই দুনিয়াত থাকা অবস্থাত কি রন ফরিবো? ইয়ান যে আঁত্তে ন আইয়ের, তইলে আঁত্তে হোঁশ কি নাই? ফরিফুর্ণ নাই। ہم کدھر سے آئے تھے اور کدھر جائیں گے ہم، دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ এই হতাল্লাই ইমানদারর লক্ষণ উঠায় বসায় চলাফিরায় এক্কান জিনিস দিলর মইধ্যে গল্লন, ইয়ান অইয়্যে যে আল্লার ডর। ইয়ান কি? আল্লার ডর। يا أيها الذين آمنوا اتقوا الله। আল্লাহ ফরমাদ্দে, ইমানদারর লক্ষণ অইয়্যে যে আঁর ডর থাহন। কার ডর থাহন? আল্লার ডর থাহন। ও দোস্ত, আল্লার ডর ইয়ান আছিল ফটিয়ার মুফতি আইজুল হক সাব হুজুর রহমতুল্লাহ আলাইহি। অনরা মসজিদর নাম ফুইন্যন না? ফুইন্যন না? দেইক্যুন যে আশা গরি কেউ নাই, একবারে বেশি বুড়ো অইলে থাকিবো। আল্লাহ, আল্লার ডর ইয়ান লইয়েরে হায়াত হাডাইল, নানুপুরর জমিনর মইধ্যে শোয়া সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইহি। আল্লার ডর ইয়ান লইয়েরে হায়াত হাডাইল দুনিয়ার জমিনত। বাবুনগরর মইধ্যে শোয়া আল্লাহ হারুন বাবুনগরী রহমতুল্লাহ আলাইহি। মেখলর জমিনর মইধ্যে শোয়া আছে মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি। হাটহাজারীর জমিনর মইধ্যে শোয়া মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি। হযরত মৌলানা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি দেওবন্দ ফইত্তো গেইয়্যে যে 34 বছর বয়সত। হ বছর বয়সত? 34 বছর বয়সত। হুজুর, 34 বছরর মইধ্যে বিয়া গরি ফোয়াছা সংসার অইয়েরে যাইগই, ঝি বিয়া লইক্কা অই যাইগই, ফইত্তো হা গেইয়্যে? আল্লাহ, মাওলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহির বাড়ি আছিল যে ফটিকছড়ি নাজিরহাটর ফছিমদি সুয়াবিল। مکانِ اصلی‌اش جایِ সুয়াবিল। مکانِ اصلی‌اش جایِ সুয়াবিল। در آن گوهر یکتامکی بود. مقامِ هشت هزاری جایِ مشهور، بنا وصلش به رب العالمی بود. হাটহাজারী মাওলানা জমিরুদ্দিন সাহেবরে চিনে, ফটিকছড়ির বা সুয়াবিলর মাওলানা জমিরুদ্দিন সাহেবরে কেউ ন চিনে। কিয়া? ইবার শেষ ঠিকানা হন্ডে? হাটহাজারী এতাল্লাই। মাওলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহি নাজিরহাটর খালর মিদি এর নিম্মি, ঘরর মিদি 18 জন হইন্নে, হজন? 18 জন হইন্নে, হুজুর বড় ভাই, খালত্তুন মাছ চাইয়েরে ঘরত ন নিলি মায়ে রান্না গরি ফাইত্তো নু। হনে মাছ চাই নি বুঝে? বড় মাওলানা সাহেব হুজুরে মাছ চাই লই যন ফরিবো, মায়ে রান্না গরিবো, রাইত অইবো, ভাই বইন লইয়েরে ভাত খাইবো। একদিন নে বলে মাছ চাই, মাছর নিশা বড় নিশা তো। মাছ চাইতে চাইতে ফারত্তুন যাইতে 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 খালর মাঝখানে গেইয়ে গই। আল্লাহ, বৃষ্টির দিন আছিল, ফোঁত আই গেইয়ে, জোয়ার আই গেইয়ে। হঠাৎ গরি বলে কুলুর বাআরে গেইয়ে গই যে হইত ন ফারে, দারগো এক্কান দেক্কি, জাল ইয়ান বাজি গেইয়ে, ইয়ান সুরাইবার লাগি আঁসুরি। দেখের যে ভিন্ন ফদত্তুন উগ্গুয়া কুমির আইয়ের, এত বড় কুমির, কুমির ইবে হাঁ গরিয়েরে ডাকে টানের যে মাওলানা জমিরুদ্দিন সাহেব, বড় মাওলানা সাহেব হুজুর রহমতুল্লাহ আলাইহি, এই জাল সুরন ছাড়া মাওলানা জমিরুদ্দিন সাহেব হুজুরে দেখিল যে কুমির ইবে হাঁ গরি গলাই ফেলাইবো খালর ভিতর। হঠাৎ গরি বলে মাওলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি সোয়ার অই গেইয়ে। কি হয়? আল্লাহ রে, এদ্দুর দূরে কিল্লাই আইলাম, ফানির ভিতর হইত ন ফারি, আঁজই গেইয়ে আল্লাহ। আল্লাহ তুঁই ন বাঁচাইলি, আঁই জমিরুদ্দিন বাঁচিবার তো রাস্তা নাই। হতা ইয়ান আল্লাহ আল্লাহ হইতে ন হইতে দেখে যে বলে ঠেঙর তলা দিয়েরে এক্কান গাছর মতো ঠেক লাগি আল্লাহ। কি লাগি? ঠেক লাগি। রাখে আল্লাহ মারে কে? আল্লাহ বাঁচাইন্যে যে। ঠেক ইয়ান দিয়নর লগে বলে এক ফাল দিয়ে যে এক কপালে 22 হাত দূর আই গেইয়ে। হোয়াত? 22 হাত। মাওলানা জমিরুদ্দিন সাহেব হুজুর ফরমার যে, হয় আঁই যে দূর আইত ফাইজ্জুম, ইয়ান আঁর কল্পনার বাইরে, আঁই হনোদিন গাছে ন বাই। আঁই মাছ টাছ চাই খেত খামার গইজ্জি, মগর দূর আইস্যুম যে ইয়ান একমাত্র আল্লাহর দয়া ছাড়া আর কিছু ন। জাল তো হারাই, মাছ ইউন ফারো রাইক্কি। নাজিরার বাজারত্তুন বাজার গরি মানুষ উগ্গুয়া সুয়াবিল যার। লগ ফাইয়্যি, অ বদ্দা, এক্কান হাম গরো না। আজি আঁর উঅরে এক্কান বিফদ গেইয়্যি, আঁত্তে বাড়িত যাইবাল্লাই মনে ন হর। কি হয়? অ বদ্দা, আঁর উঅরে এক্কান বিফদ গেইয়্যি, আঁত্তে বাড়িত যাইবাল্লাই মনে ন হর। কিরে অ ভাইফু, অ ভাই, কি অইয়্যে হ? হয় যে কিছু নু, আল্লাহ বাঁচাইয়্যে। মগর আঁত্তে কিল্লাই গুজরি গুজরি হাঁদানি আইয়্যের হইত ন ফারি। আঁর মাজানরে এই মাছুন দিয়ু, আঁই ফর আইস্যুম বুলি হইয়ু, আঁর মাজানর হাছে আঁই খবর দিয়ুম, হন্ডে আছি ফেরেশান অইবাল্লাই মানা গইজ্জো, আঁরে হনিক্কা ধরি ন নেগই। মাওলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি মাছ ইউন ঘরত ফাটাইয়্যে। ফছিম মিক্কা বাড়ি নাজিরহাট কলেজত্তুন ফছিম মিক্কা ন যার। আল্লাহ, দইন মিক্কা আঁডা দি, চিটাং শহর উজু। দইন মিক্কা আঁইট্টি, আঁইট্টি, আঁইট্টি। রাইতর 1টা 2টা বাজে, চিটাং শহরত আই ফোঁইছ্যি। চিটাং শহরত আইয়েরে বলে এক কারখানার সামনে, এক দোয়ানদারর সামনে আইয়েরে আল্লাহর দরবারত হাঁদের। আল্লাহ রে, আঁর হায়াতর মধ্যে এরে হইন্যা দিয়ুন ঘরত, বাফও নাই। ও আল্লাহ, আঁত্তে উফায় কি? আঁত্তে মনে হঅর যে তোঁয়ার রেজামন্দি মতো চইলতাম, মগর ভাই বইন তো বেশি, তারারে হাবাইয়ুম হত্তুন? আঁই খালর মাছ চাইয়েরে খেত খামার গরি, মা বাফ ফালির, বাফ তো নাই, মা ফালির, ভাই বইন ফালির। আঁত্তে জিন্দেগিয়ান ভালা ন লার, আঁত্তে মনে হঅর যে কোরআন ফইত্তাম, আঁত্তে মনে হঅর যে কিতাব ফইত্তাম, আবার আঁর ফরিবারিক চাফে, আঁত্তে হাম ইয়ান সহজ ন অর। আল্লাহ, তুঁই যেন চঅ এন গরিত ফারো, আঁরে এক্কান ভালা টিঁয়ার ব্যবস্থা গরি দঅ, নইলে অ খোদা, আঁরে এক্কানা তোঁয়ার হাম গরিবার ব্যবস্থা গরি দঅ। আঁর হতা বুঝিত লাইগ্গন অনরা? যদি টিঁয়া ফইসা ফরাগত অয়, তইলে মনে বুঝ ফাইবো যে আঁর ভাই বইন্নুন ভালা মতে হার। যদি ফন্না ফরিত ফারি, নমাজ কলমা ফরিত ফারি, আঁর মনে বুঝ ফাইবো যে আল্লাহর হাম্মান অইলে ভালা মতো গরি। ও আল্লাহ, আল্লাহ রে, আঁই ফইসা হরি দিয়েরও ঘরর ঠেক দিত ন ফারির, অনরে ডাকিয়েরও মনর গেজা মিটাইত ন ফারির। ও আল্লাহ, আঁই হইল্যা গইজ্জুম, আঁরে এক্কানা ফরামর্শ দঅন, অনে বুদ্ধি দঅন। ফজরর মিদি হয় যে মানুষ ইবারে, ও তোঁয়ার বাড়ি হন্ডে? দোয়ান খুইল্যে সদরে, হয় যে আঁর বাড়ি ফটিকছড়ি। অবা কি চঅ তুঁই? হয় যে আঁই এক্কান চঅরি চাই। হয় তোঁয়ার ঘরত হইয়্যে হজন? হয় যে 18 জন। অবা, আঁর দোয়ানত চঅরি গইল্যে তোঁয়ার এত বড় সংসার চলন সম্ভব ন অইবো। আঁই তোঁয়ারে এক্কান বুদ্ধি দির, আঁই তোঁয়ারে এক্কান বুদ্ধি দির, সোজা কলিকাতা যঅ। সোজা কি যঅ? কলিকাতা যঅ। আঁর উগ্গা দোস্ত আছে, আঁর দোস্ত ইবাত্তে উগ্গা ইন্ডাস্ট্রি আছে, এই ইন্ডাস্ট্রি ইবার মইধ্যে তোঁয়ারে দেখি যাত্তে বড় গম লাগের, আঁই এক্কান লেখা দির, তোঁয়ারে এক্কান চঅরি দিবো, তুঁই চঅরিয়ান গরি বাড়িত টিঁয়া ফাটাইয়ো। মানুষ ইবার হাছে সাপ্তা 15 দিন চঅরি গইজ্জে, চঅরি গরনর বাদে কিছু টিঁয়া দি, টিঁয়া ইউন লইয়েরে কলকাতা গেইয়্যে, মানুষ ইবার কারখানাত যাইয়েরে চিঠিয়ান দিয়ানর বাদে চঅরি অইয়্যে। আল্লাহ, এই জাগানর মইধ্যে কারখানা, উগ্গা ইন্ডাস্ট্রিজ, সামান্য হদ্দুর গেলি বলে এক্কান মসজিদ, জোহরর নামাজ ফরিবাল্লাই মসজিদত গেইয়্যে, দেখে যে উগ্গা বুজুর্গওয়ালা, দাড়ি সাদা, ইমাম সাব। ইমাম সাব হুজুর, আঁর বাড়ি ওই দূরে চট্টগ্রামর ফটিকছড়ি জাগাত। হুজুর, আঁর মালিকর লই হতা অইয়্যি, নামাজর ছুটি দিবো আঁরে। আঁই নামাজল্লাই ফইত্তাম আইলি, আঁরে উগ্গা উগ্গা সুরা শিকাইবেন নি? কিল্লাই আইলি? যদি নামাজ ফইত্তাম আই, হানার টাইমত আঁরে মাঝখানে মাঝখানে উগ্গা উগ্গা কি দিবেন? কি দিবেন? সুরা শিকাই দিবেন, উগ্গা উগ্গা আয়াত শিকাই দিবেন, উগ্গা উগ্গা আয়াতর তর্জমা শিকাইবেন, এক্কান দুইয়ান আল্লাহর হতা শিকাইবেন। চঅরি গরের, চঅরি গরের, চঅরি গরের। হুজুর ইবা বলে টিঁয়া ন লর, ফইসা ন লর, মহব্বত গরের, শিকের, শিকের। 4 মাস অথবা 4 বছর অইয়্যে। একদিন্নে বলে মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি বর্মানা সাব হুজুরে স্বপ্নত দেখের, কারখানা ইয়ানত চঅরি গরা কালীন ফজরর ফর আঁইট্টু বাইর অইয়্যে, স্বপ্নত দেখের যে, বাস্তব ন। ফজরর নামাজর ফরে হডে যার, হাঁডিবাল্লাই বাইর অইয়্যে। আঁইট্টি আঁইট্টি বউত দূরে গেইয়্যে, বউত দূরে যাইতে যাইতে দেখের যে, বউত দূরে বিলত্তুন দেখে রাস্তার গোড়ার মইধ্যে উগ্গা তাল গাছ। কি গাছ? তাল গাছ। উগ্গা বুড়া মানুষ ঢাকদি থিয়াই রইয়্যে গাছ ইবার লগে। কিছু মানুষ নিচে চইর উম্মে দিয়েরে, জমিন উম্মে দিয়েরে, ফাঁচ ছজন মানুষ। বুড়া ইবা চইর উত্তে রাস্তাত থিয়াইয়েরে হয় যে, "ও বা ফল্লা সাব, গাছ ইবার আগারে উডো।" দুই চাইর কদম উডে, 3 আত উডে, 2 আত উডে, ফরি যায়গই। আরেকজনরে হয় যে, "তুঁই উডো", দুই চাইর আত উডে, ফরি যায়গই। এইল্লা গইত্তে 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 ছয় সাতজন, আষ্টজন বিয়াগ্গুন উইট্টে। হনিকিয়ায় তাল গাছ ইবার উঅরে উডিত ন ফারে। আল্লাহ, মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি খাবত দেখের যে ফজরর নামাজর ফরে বাইরে আঁডিবাল্লাই জমিনত্তুন দুঁরিয়েরে বলে ওই রাস্তা ইবার গোড়াত গেইয়্যে। হয়, "হুজুর, আঁই পূর্ব বাঙালি, আঁই চিটাইঙ্গে ফোয়া। হুজুর, অনে যারারে হইয়্যুন হুজুর ইউনে উডিত ফাইত্তো নু। অনে তো যদি তাল ফারি লন ফরজ অয়, আঁরে হন, আঁরে অর্ডার দিলে আঁই উডিত ফাইজ্জুম।" ওই বুড়া মানুষ ইবা রাস্তাত থিয়াই রইয়্যে, ফাঁচ ছজন হম বুড়া অইয়্যুন হডে থিয়াই রইয়্যে, জমিনত থিয়াই রইয়্যে। বুড়া ইবা বলে হাঁসিয়েরে মাওলানা জমিরুদ্দিন সাবর মিক্কা চাইয়েরে হয় যে, "ও বা, চিটাইঙ্গে ফোয়া, তুঁই চাই উডিয়েরে আঁরে এক্কানা দেহা তাল গাছত।" যে হতা সে হাজ। মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি স্বপ্নর মইধ্যে বলে দেখের যে, হনর লগে হন মত্তর, গাছ ইবার গোড়াত যাইতে দেরি, আগারে উইট্টে দেরি নাই। ঘুম ভাঁঙি গেইয়্যে, ফজরর নামাজ ফইজ্জে, ইমাম সাবর লই হতা হইত ন ফারে, তাত হুজুরত্তে কারখানা খোলন ফরিবো, সাফ গরন ফরিবো। দরফর দরফর গরে, দরফর দরফর গরে, জোহরত্তে হান অর, জোহরত্তে হান অর। হনো মতে জোহরর নামাজ ফইজ্জে, জোহরর নামাজ ফরি আল্লাহ, নামাজ গম ন লাগের, সুন্নত ফরি হুজুর হাছে হান আইর। হয় যে, "হুজুর, আজিয়া সবক লইতাম ন, ফজর অইতে দরফরাইজ্জি, অনত্তুন এক্কান স্বপ্নর তাবির লইবাল্লাই।" কি লইবাল্লাই? স্বপ্নত কি দেখিলাম, অনে এক্কান আঁরে ভাঙি দন, আঁর দিলর মইধ্যে ছটকা লাগে। দিলর মইধ্যে এক্কান দরফরাই ন না? হয় যে, "বা, কি স্বপ্ন দেইলা আবার?" মাওলানা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি বলে হয় যে, "হুজুর, ছয় সাতজন, 10 জন অইবো। হদ্দুর উডে ফরি যায়গই, হদ্দুর উডে ফরি যায়গই, হদ্দুর উডে ফরি যায়গই। বুড়া ইবা ন চিনিলাম, মানুষ ইনো ন চিনিলাম। আঁরে হুজুর হনর ফোয়ারে ফোয়ারে আঁই আগারে উডি দেহাই ফেলাই।" ওই হুজুর ইবা দিলওয়ালা আছিল। ইবা মাওলানা জমিরুদ্দিন সাবর লক্ষণ অবস্থা বিয়াগ্গিন কি গরের? খিয়াল গরের। হুজুর ইবা চুপ। হয় যে, "হুজুর, হন ফরিবো?" হুজুর ইবা ন মাতে। একবার হয়, দুইবার হয়, তিনবার ফসল লওনর বাদে ইমাম সাব হুজুরে এবার চকুর ফানি টপর টপর ফরের। বার মাওলানা সাব হুজুরে কি হয়? হুজুর, খারাপ স্বপ্ন দেইক্কি, ফঅর লাগের, আঁরে এক্কানা হঅন না। যদি অনে হঅন যে বাড়িত যন ফইল্লে বাড়িত যাইয়ুম, ছুট্টি লন ফইল্লে ছুট্টি লইয়ুম, জোয়াব দেন ফইল্লে জোয়াব লইয়ুম। হুজুর, আঁর স্বপ্ন যদি খারাপ অই যায়, আঁরে এক্কানা হঅন, অনে ন ডরাইয়ুন। অনর হাছে আইস্যিলাম যে কোরআন শিখিবাল্লাই, মালিকরে জাগা দিবাল্লাই, মালিক ফইয্যন্ত ফোঁছিবাল্লাই। আঁই হুজুর অভাবী মাইনষর ফোয়া যে, ঘরর মাঝে 18 জন হইয়ে যে, আঁর দ্বারা সম্ভব ন অর। আঁই হুজুর আইস্যিলাম যে দুয়া ফইসা হামাইবাল্লাই, অনরে ফাইয়েরে মনর শান্তি দিলাম। ও আল্লাহ, উগ্গা হুজুর মিলাই দিলেন, এই হুজুর ইবাত্তুন অনর কিছু হতা শিখিয়েরে অনে ফইয্যন্ত ফোঁইছতাম চাইর। আল্লাহ, অনে আঁরে তৌফিক দঅন। হুজুর, আঁর বেয়াদবি অইলে আঁরে মাফ গরিবেন, আঁর স্বপ্নর অবস্থা ভালা ন অইলে আঁরে হইবেন। এবার ওই হুজুর ইবা কি হয়? অ ফোয়া, ও জমিরুদ্দিন, তোঁয়ার স্বপ্নর তাবির গরিবাল্লাই আঁর মুখর দ্বারা সম্ভব ন অইবো। তোঁয়ার স্বপ্নর তাবির গরিবাল্লাই তোঁয়াত্তে ছুট্টি লঅন ফরিবো। 3 দিন 3 রাইত ট্রেনত সফর গরন ফরিবো। তোঁয়ার স্বপ্নর তাবির গরিন্নে মানুষ ইবা এই এরিয়াত নাই, গুঙ্গুর জমিনত যন ফরিবো। রশিদ আহমদ নামর উগ্গা মানুষ আছে, ফকিহুন নফস। এই রশিদ আহমদ গুঙ্গুইর দরবারত যাইয়েরে যদি তুঁই স্বপ্ন ইয়ান হঅ যায়, আঁই তোঁয়ারে ঠিকানা লেখি দিয়ুম। ঠিকানা ইয়ান বরাবর যাইয়েরে হইবা। এই গুঙ্গুইর দরবারত যনর বাদে ফাইসালা যিয়ান দে, ফাইসালা ইয়ান মতে তুঁই হাম গরিবা। আল্লায় চাইলে তোঁয়ার দ্বারায় তাল গাছর আগাত ন, আরশ ফইয্যন্ত তোঁয়ারে আল্লায় ফোঁছাইবো। مقام হাটহাজারী জায়ে মশহুর, বরা ওসলশ বে রব্বুল আলমী বুদ। মকানে আসলিয়শ জায়ে সুয়াবিল, দরা গওহরে একতা মকি বুদ। হযরত মাওলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহি ফোঁয়ারে ফোঁয়ারে গিয়ে মালিকরে হয় যে, আঁরে এক্কানা ছুট্টি দিয়ন ফরিবো, আঁই এক্কানা দূরে যাইয়ুম, আঁরে এক্কানা ছুট্টি দঅন, আঁত্তে তোরা ফইসা লাগিবো, আঁরে বেতনত্তুন ফাইল্লে তোরা টিঁয়া দঅন। হয় যে, ও জমিরুদ্দিন বাঙালি, আবার হডে যর, তুই তো বউত দিন বাড়িত ন যস। হয় যে, আঁই বাড়িত যাইতাম ন, হনো এক্কান জাগাত যাইয়ুম, আঁই আইলেও জানাইয়ুম, ন আইলেও জানাইয়ুম, আঁরে তোরা টিঁয়া দঅন। তোরা টিঁয়া লইয়্যি। এই রাতি ইয়ানত ট্রেনর টিকেট গইজ্জি। যাইতে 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 গুঙ্গু শরীফ ফোঁইছ্যি। আল্লাহ, ফজরর নামাজর আগে যাইয়েরে ফোঁইছ্যি। ফজরর নামাজ ফরি তোয়ার হযরত রশিদ আহমদ গঙ্গুইর খানাকা হন্ডে, রশিদ আহমদ গঙ্গুইর খানাকা হন্ডে, ফোঁছর লইতে লইতে ফজরর নামাজর বাদে মানুষ উগ্গা নিয়েরে ফোঁছাইয়্যি। রশিদ আহমদ গঙ্গুই রহমতুল্লাহ আলাইহি ফজরর নামাজর ফরে সালাম ফিরার, সালাম ফিরাইয়েরে তসবিহ তাহলিল ফরি, ফছিম মিক্কাত্তুন ফুব মিক্কা ফিজ্জি, ফুব মিক্কা ফিরি, নিজর মুহিব্বিন অল, মুরিদিন অল, মুতাআল্লিকিন অল, বড় বড় আলেম অল, দেওবন্দর মুহাদ্দিস অল, মুফতি অল লইয়েরে হতা হঅর। ফুব মিক্কা ফিরি হতা হঅর, মহব্বত অল অল ফছিম মিক্কা বই রইয়্যি, ফিছে দুয়ারে দাঁড়াইয়েরে হযরত মাওলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহি আইয়েরে থিয়াইয়্যি। অনুমতি কেনে লইবো? এত বড় মাইনষর হাছে কেনে গরি লইবো? মানুষ বিয়াগ্গুনরে বলে মাওলানা জমিরুদ্দিন সাহেব হুজুররে দেখিয়েরে হযরত গঙ্গুহি রহমতুল্লাহ আলাইহি, আল্লাহ, মেহরাবত্তুন, মিম্বরত্তুন, মসজিদত নমাজ ফরাই দিয়ত্তুন উডি গেইয়্যি। হুজুরে চার যে মাওলানা জমিরুদ্দিন সাহেব উগ্গা মানুষরে ফাইয়্যুম নি, হুজুরর অনুমতি অইলে এক্কানা হডে যাইতাম, ভিতরে যাইতাম, হুজুরর লগে এক্কানা হতা হইতাম। আল্লাহ, রশিদ আহমদ, আল্লাহ, রতন রতন চিনে যেরি। স্বর্ণরে বুঝিবাল্লাই কোষ্ঠী ফাত্তর লাগে যেরি। ইটাত বাইজ্জেলেও, ফাত্তরত বাইজ্জেলেও স্বর্ণর মূল্য বাইর ন অয়। স্বর্ণরে ডলিবাল্লাই কি লাগে? কোষ্ঠী ফাত্তর লাগে। جس قلب کی آہوں نے دل پھونک دیے لاکھوں، اس قلب میں یا اللہ کیا آگ بھری ہوگی، جو آگ کی خاصیت وہ عشق کی خاصیت، جو آگ کی خاصیت وہ عشق کی خاصیت، ایک سینہ بہ سینہ ہے، ایک خانہ بہ خانہ ہے۔ মাইয়াফোয়া উগ্গা অনত্তে বড় অইয়্যে। চেষ্টা গইত্তে লাইগ্গুন, থাবা সোয়াত দিয়েরে ফাশর বাড়ির ড্রাইভারর লগে হতা ন হইবাল্লাই। মার মহব্বত যারগই, বাফর মহব্বত যারগই, বড় ভাইর মহব্বত যারগই, বড় বইনর মহব্বত যারগই। মাইয়াফোয়া ইবা অইতলে টেলিফোন গরনি বন্ধ ন অয়। কিয়া? ইতার লগে মাইয়াফোয়ার ইবার লগে কি সম্পর্ক অইয়ে? মহব্বতর সম্পর্ক অইয়ে। جو آگ کی خاصیت، وہ عشق کی خاصیت، ایک سینہ بہ سینہ ہے، ایک خانہ بہ خانہ ہے۔ আল্লার আশেকে ফরমাদ্দে, হদ্দে আগুনর স্বভাব উফরর দিকে যন, আর মহব্বতর স্বভাব একজন আরেকজনর দিলর মিক্কে যন। جس قلب کی آہو نے دل پھونک دیے لاکھوں، اس قلب میں یا اللہ کیا آگ بھری ہوگی۔ ও দোস্ত, মানুষ যিবার কলবর হারনে, মানুষ যিবার মুখর আহর হারনে, মহব্বতর হারনে, নজরর হারনে, তাওয়াজ্জুর হারনে, মৌলানা জমিরুদ্দিন সাব তৈয়ার অইয়ে, কারি ইব্রাহিম সাব তৈয়ার অইয়ে, ডলুকুলুর মৌলানা মফিজুর রহমান, মুখলিসুর রহমান সাব তৈয়ার অইয়ে, যিবার সিলসিলার মধ্যে মুফতি আইজুল হক তৈয়ার অইয়ে, যিবার সিলসিলাত্তুন মুফতি ফয়জুল্লাহ সাব তৈয়ার অইয়ে, হারুন বাবনগরী তৈয়ার অইয়ে, আল্লামা সুলতান আহমদ নানুপুরি তৈয়ার অইয়ে, ওই মানুষ ইবার কলবর বেদনা হতনা উপকারী। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি বলে, উডিয়েরে বিয়াগুনর মাঝখানদি মসজিদ ইয়ানত্তুন খানকাত দুয়ারত গেইয়্যি, কি হয়? ও জমিরুদ্দিন বাঙালি, এত দেরি গইল্লা কিল্লাই? এত দেরি গইল্লা কিল্লাই? ইবার নাম যে জমিরুদ্দিন, ইবা যে বাঙালি, ইয়ান কেনে হইত ফাইল্লু? আল্লাহ, মানুষ من له المولى فله الكل. يا أيها الذين آمنوا اتقوا الله. আল্লার ডর যার দিলত গল্লয়, আল্লাহ ইবা বিয়াগুনল্লাই অই যায়গই। আঁই আল্লাল্লাই অইত ফাইল্লি, আল্লাহ আঁর অই যায়গই। من له المولى فله الكل. যিবা আল্লারে ফায়, ইবাত্তে আর হনো কিছু জরুরত ন অয়। যাইয়েরে নাম ধরনর ফোঁয়ারে ফোঁয়ারে, জমিরুদ্দিন বাঙালি হঅনর ফোঁয়ারে ফোঁয়ারে, সিডি তো এখনো ফকেটত রইয়ে, হুজুরে দিয়ে সিডি ইন এখনো ন দে। এবার বয়ানত বইস্যি, বয়ানত বইনর বাদে মহব্বত আল্লাহ ফরিচয় গরের। হযরত মাওলানা জমিরুদ্দিন আহমদ রহমতুল্লাহ আলাইহি ফরমান, আছা হুজুর বলে, হযরত গঙ্গুহি রহমতুল্লাহ আলাইহির ঠেঙ্গর ফরিয়ারে হয়, হুজুর, অনে আঁরে এক্কানা মুসলমান বানাইলন, অনে আঁরে এক্কানা কি বানাইলন? মুসলমান বানাইলন। যিমিদ্দি গেইয়্যি, মাওলানা জমির সাব ডর লাগের, হডে আইলাম, হডে আইলাম, হডে আইলাম। মসজিদর সামনে গিয়ে দেখে যে ল্যাম্প জ্বলের, এত কারেন্টর মামলা ন আছিল। ল্যাম্পর সামনে আইসি দেখে যে আল্লাহ, ওই 3 দিন আগে স্বপ্ন দেখিল যে, 3 দিন আগে হডে দেখিল যে, কলকাতার মিদ্দি স্বপ্ন দেখিল যে, মানুষ যিবা রাস্তার উঅর থিয়াই থিয়াইয়েরে অর্ডার গরের, "ও বা তুঁই উডো, ও বা তুঁই উডো, ও বা তুঁই উডো।" এহন দেখের যে মানুষ যিবা অর্ডার গইজ্জিল, মানুষ ইবা দুয়ারত ফোঁছি গেইয়্যে। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারর মিদ্দি যনর বাদে চেয়ারা বহলে স্বপ্নর লগে মিল্লি, ফোঁয়ারে ফোঁয়ারে গুজরি হাঁদিয়েরে, ফঅর উঅর ফরিয়েরে, "হুজুর, আঁই মুসলমান অইতাম আইস্যি, আঁরে মুসলমান বানাইলন।" مجھے ایماں بجاہِ شیخ عالم، ضمیرالدین امام بارز دے۔ گہِ صبحخانۂ شیخ المشایخ، رشید احمد مایۂ رشد و ہدا دے۔ بحق حاجی امداد واللہ، الہی ہم کو امداد و عطا دے۔ আঁরার মুরুব্বি অলে ফইত্তু হাইন্দু। কিল্লাই? ও আল্লাহ, তারারে এশক মারফতর সাগর দিলান। আল্লাহ, আঁরে অযোগ্য যে এক ফোঁটা দি মালামাল গর। কিল্লাই? তারার সিলসিলাত থাকিলি হারে ফাইয়্যুম যে? ইত্তাকুল্লাহ। আল্লাহ ফরমার যে ইমানদারর লক্ষণ অইয়্যে যে হারে ডরন। অনরার হষ্ট অর নি হনো? হষ্ট অর নি হনো? চাইয়ুন, হষ্ট অইলে হইবেন। হযরত মাওলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি বলে, হুজুরর লই হতাবার্তা অইয়্যে, মেহমানদারি অইয়্যে, রুটি আর মধু, রুটি মধু হার, হঅনর বাদে এবার বিয়াগুন উডি গেইয়্যে, গোসল গাসল গরিবো। হযরত গঙ্গুহি রহমতুল্লাহ আলাইহিরে ফুছর কেনে লইবো ডর লাগের। স্বপ্নর হতা কেনে হইবো? কি হয়? হযরত গঙ্গুহি রহমতুল্লাহ আলাইহি বরমানা সাহেব হুজুররে হয় যে, "ও বা, তোঁয়ার দেরি অই গেইয়্যে, তাড়াতাড়ি দিয়বন যঅ। তোঁয়ার দেরি অই গেইয়্যে, তাড়াতাড়ি হডে যঅ, দিয়বন যঅ।" দেওবন্দ যাইয়েরে, তুঁই যাইয়েরে দাখেলা ল। বিশেষ গরি ফেকহার কিতাবকুন ভালা মতে চাই লইবা। ফেকহার কিতাব চঅনর বাদে আঁই হইয়ুম। হয় যে হুজুর, দেওবন্দ ইয়ান যাইয়ুম কেন, আঁই তো ন চিনি। হুজুর, আঁই ফুন্নি যি, কলকাতা থাকতি দেওবন্দত বলে ঈদর ফরে ছাড়া আর ভর্তি ন গরে। হুজুর, আঁই ফুন্নি যি, দেওবন্দত বলে হনো মানুষর সুফারিশ ছাড়া এডে আর ফোয়া নুয়ালি ভর্তি ন গরে। শর্ত ইন, শর্ত ইন, হয়েক্কান হইয়্যি। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হয় যে, ও জমিরুদ্দিন, দেওবন্দ মাদ্রাসাত তৈয়ার অইয়্যে যে শর্ত, দেওবন্দ মাদ্রাসাত তৈয়ার অইয়্যে যে তোঁয়ার ডইক্যা জমিরুদ্দিনরে আল্লাহওয়ালা বানাইবাল্লাই। گئے صبحانۂ شیخ المشائخ رشید احمد مۂ رشد و ہدی دے، بحقِ حاجیِ امداد و اللہ، الہی ہم کو امداد و عطا دے۔ مجھے ایماں بجاہِ شیخ عالم، ضمیر الدین امامِ بارضا دے۔ مجھے ایماں بجاہِ قطبِ عالم، عزیز الحق ولیِ باسخا دے۔ مجھے ایماں بجاہِ شیخِ عالم، سلطان احمد ولیِ باصفا دے۔ আঁরার মুরুব্বি অলত্তিন আঁরা ফুন্নি, আলহামদুলিল্লাহ, অনরার দোয়ায়। আঁই 18 বছরর খাদেম নানুপুরি চর। এক বালুচত আঁই আঁর দাদি রহমতুল্লাহ 18 বছর আছিলাম। আঁর মেশকাতর বছর আঁর এন্তেকাল অইয়্যে। আঁর হাতরুত জান গিয়ে, এন হনো শেষ রাতিয়ে নাই যে শেষ রাতিয়ে ইবারে আঁই মধুর শরবত, এক্কান বিস্কুট বা এক কাপ রং চা শীতকালে ন খাবাই, এইল্যা হনো দিন ন যায়। আঁরা আঁর দাদি রহমতুল্লাহর আখলাক বেয়াগ্গিন দেইক্যি। এতল্লাই ফটি মুফতি হুজুর ন দেখি আঁই। ফটি মুফতি হুজুর আলহামদুলিল্লাহ ন দেখিলেও যেতাক্কিন ফুন্নি, এর ভিতর ফটি মুফতি হুজুর দেখন আর বাকি নাই। আজি সাব হুজুর রহমতুল্লাহ আলাইহির মুখত্তুন আঁই আঁইড়ে খাই, হুজুর হোলত বসি, হুজুর হোলত গরি আঁই মাইলকে মাইল সফর গইজ্জি। শুধু মহব্বতর কারণে, নানুপুরি চর নাতি মহব্বত, আর কিছু ন, আঁর হনো যোগ্যতা ন। মানুষ ইউন আঁরা দেইক্যি, যারা ফুরান আছন তারাও দেইক্যুন। মানুষ ইউন দুনিয়ার হায়াত হাডাইয়্যিল, আঁই এজনও দুনিয়ার হায়াত হাডাইর। বেশকম কি? হুজুরর টুপি আঁর টুপি এক্কই, হুজুরর দাড়ি আঁর দাড়ি এক্কই, হুজুরর নামাজ আঁর নামাজ এক্কই। মানুষ ইউনরে, মানুষ ইউনর হতা হইলে চোগুর ফানি আইয়ের, আঁর হতা হইলে আঁসানি খাইয়ের। উল্টো কিল্লাই অইল? মানুষ ইবা লা ইলাহা ইল্লাল্লাহ দাবিদার, আঁইও লা ইলাহা ইল্লাল্লাহ দাবিদার। মানুষ ইবা মুহাম্মদ রসুলর তরিকা অবলম্বন গইজ্জে, আঁই এজনও মুহাম্মদ রসুলর তরিকা অবলম্বন গইজ্জি। কিন্তু আঁর মুখর হতা ইয়েন মসজিদর দুয়ারত হতা গি যারগই, আরশ পর্যন্ত ন ফোঁছার। ইতারা নজর দি যায় তা উর্মিকেত্তুন বেয়াগ্গিন শুরু অইয়্যে। আঁই দেইক্যি, আঁর দাদি রহমতুল্লাহ আলাইহির ফোয়ারে ইবারে ধরি ধরিয়েরে ঘরত মাদ্রাসাত লই গিয়ে। লই গিয়েরে উগ্গা জগ, একজনে দুধ আইন্যে, দুধ ইন খালি গরিয়েরে ঘরত্তুন আন্নি। ঠাডার মারা রইদ। বেশি রইদ, বেশি রইদ। ইয়ার আগে দিয়েরে ইস্তিসকার নামাজ বিভিন্ন জাগাত দোয়ার, ঝড় ন অর। ইবা হইন ন ফারিবা, এত শেষ অবস্থা। এন গরিয়েরে বারান্দাত ঘর লইবো, বারান্দাত ঘর লইবাল্লাই কদম দি বুঝেরি। আতিক্কে বিল্ডিংগর সামনে দিয়েরে উর্মিক্কে চাই। উয়ো রইদ, উয়ো রইদ, বেশি রইদ, গরমল্লাই জমিন ফাড়ি গিয়ে, নাটা জমিন হয় যে, এইল্লা ফাড়ি ফাড়িয়েরে নারা গাড়ি যারগই। আঁরা বিলর মাঝখান দি মাদ্রাসাত্তুন আইজ্জি, ঠেঙ্গল লরগই। ফাড়ি গিয়ে যে, জমিন ঝড় ন অয় যে বউত দিন। এনে রইদর উত, জগ ইবা আঁর আতত, এক আতত, আঁর দাদি রহমতুল্লাহ আর এক আতত। ধরিয়েরে গলাই জেরি, দুই আতত দুইজন। জগ ইবা তো ছোড, ইবা ওই আতত লাডি, এক আতত আঁই ধইজ্জি। এনে উর্মিক্কে চাই হয় যে আল্লায় চাইলে ঝড় দিত ফারে। আল্লায় চাইলে ঝড় দিত ফারে হইয়েরে হল্লা নিচে বেক্কে ন নামে, জুপ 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 দুনোজন ভিজি গিয়ে। হদ্দুর জাগা যাইতে ভিজিছি। আর ইবা তো লাম্বা মানুষ আছিল, আঁই তো ছোড। এক কদম, ইয়ুত্তুন দুই ঠেং দুই কদম বই ন ফারে। ইয়ুত্তুন ঠেং ইয়েন বারান্দাত গল্লা আইছে। যিয়ুত্তি ইয়েত আছি, ইয়েন ডেলর মুখ। ডেলত্তুন বারান্দার ডাবাত এনগরি উডিজ্জি। শুধু এক কদম দি, এক কদম এনগরি দিতে দুনোজন ভিজে। ইয়েন আঁর দেখা ঘটনা, আঁর সামনে আঁর লয়, আঁই সব ভিজি গিয়ে। তো মানুষ ইবা উর্মিক্কে চাইলে ঝড়, নিচু মিক্কে ঝড়ওয়ালায় দিতে বাধ্য। আর আঁই এজনে ইস্তিসকার নামাজ ফরিতে ন ফার কা? তইলে বুঝা যার যে শুধু জুবানর যে কলিমার মামলা ন, কিয়র মামলা? কলবর মামলা। ইবার কলবর লা ইলাহা ইল্লাল্লাহর মানি কি? লা ইলাহা ইল্লাল্লাহ কি মানি? আল্লাহ ছাইল্লাম, ইল্লাল্লাহ ধইল্লাম। ছাইজ্জে যিয়ান বেয়াগ্গিন দিলত্তুন ছাইজ্জে। ধইজ্জে যিয়ান দিলত্তুন কি? ধইজ্জে। এতল্লাই মাল্লাহুল মৌলা ফালাহুল কুল। উফরওয়ালারে ধইজ্জে, সারা দুনিয়া গোলামি গইজ্জে। আর আঁই এজনে ধৈর্য যদি ধরা ইয়ান শুদ্ধ ন অয়। এতাল্লাই আঁর অনর মামলা যে ইতারার মামলাত মিলি কি অর? বেশ কম অর। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি চিঠি লেখের, দেওবন্দর মোহতামিমর কাছে লেখের, ওবা, কানুন বনে যে ছাত্র মাদ্রাসাত ভালা গরিবাল্লাই, এসলাহ গরিবাল্লাই, মাদ্রাসার কানুন শ্রদ্ধা গরি, কানুন বেয়াগ্গিন বন্নি যে বানাইয়্যে, ফোয়ালরে মানুষ বানাইবাল্লাই, আর মানুষ অইবো যে এইল্লা উগ্গুয়া ফোয়াইলি, কানুন মানুষ ইবারে কানুন গরি লন ফরে। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি চিঠিয়ান দেহনর বাদে মৌলানা জমিরুদ্দিন আহমদ রহমতুল্লাহ আলাইহি, বর্মানা সাব রহমতুল্লাহ আলাইহি দাখিল অই গেইয়্যে। আল্লাহ, 4 বছর ফইয্যন্ত আছিল, 4 বছর ফইয্যন্ত আছিল। মগর বাঙালি ফোয়া টিকেট, খানার টিকেট ন ফায়। মৌলানা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি মৌলানা ইয়াকুব সাবর রুমত গেইয়্যে, দেওবন্দর উস্তাদ আছিল, বোর্ডিং সুপার আছিল। মানুষ ইবা খানা হডে খাইবো? মৌলানা জমিরুদ্দিন সাব হয়, হুজুর, আঁই খানা খাইতাম ন, আঁই ফাইফর ফানি খাইয়্যুম, নইলে উয়াস থাইক্কুম। আঁর দিলর মইধ্যে আইস্যে যে আল্লাহ, তোঁয়ার মহব্বত ফাইবাল্লাই, তোঁয়ার মহব্বত লইবাল্লাই, তোঁয়ার মহব্বত জাগা দিবাল্লাই, আঁর কলবর মইধ্যে অনরে বোয়াইবাল্লাই আইস্যি যে, আঁই খানার মিক্কে চাইতাম ন, আঁরে কোরআন হাদিসর এলম দান গর। কির এলম দ? কোরআন হাদিসর এলম দ। আল্লাহ, কোরআন হাদিসর এলম দিবাল্লাই হইয়েরে, মৌলানা ইয়াকুব সাব পেরেশানিত ফরি গেইয়্যে। ফারাত্তুন মানুষ উগ্গুয়া আইয়েরে কি হয়? হুজুর, আঁর বাড়িত মানুষ মারা গেইয়্যে, আঁরে উগ্গুয়া ফোয়া দন না, 40 খান দিন খানা খাবাইতাম। হন দিন? 40 খান দিন। হয় যে, ও ভাই, আঁই পেরেশানিত ফইজ্যি যে আধা ঘন্টা অইয়্যে, আঁই ফোয়া ইবারে ভর্তি ন গইত্তাম। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি চিঠি আইস্যে যে ফোয়া ইবারে ভর্তি গইজ্যি, মগর খানা দিবার গুঞ্জাইশ নাই। ফোয়া ইবা হয় যে খানা খাইতাম ন। ও ভাই, আঁর দিল্লান ঠান্ডা গইজ্যো, আঁর দিল্লান শান্তি গইজ্যো। এই ফোয়া ইবা বাঙালি ফোয়া, কোরআন হাদিসর এলমর মহব্বত আইস্যে যে, এই ফোয়া উয়ারে এক্কানা খানা খাইবার ব্যবস্থা গরি দ। আল্লাহ, مکانِ اصلیش جای شوابیل، درا گوهرِ کتم کی بود۔ আইস্যিল দে মাছ চাইবাল্লাই, হাল্লাই, ভাই বোনরে ফয়ের দেখাইবাল্লাই। গেইয়্যে গই যে মাঝখানে, গিলি ফেলার যে হনে, কুমিরি। আল্লাহ মানুষ ইবারে হডে লই যার, হদ্দুর তোলের, কুমিরির উছিলা, নিচে ঠেকাইয়্যির, খালর মাঝখানে ঠেক হত্তুন আইয়্যির। আল্লাহ হয় যে দা, তোরে বানাইয়্যি দে আঁই, হাজার হাজার মাদ্রাসা, হাজার হাজার তালেবে এলম কি গরিবাল্লাই? কোরআন বুঝিবাল্লাই। তুই আর মাছ চাওর কিল্লাই? 4 বছর ফরে দারুল উলুম দেওবন্দত্তুন আল্লাহ গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারত যার। দীর্ঘদিন সময় গঙ্গুহি রহমতুল্লাহ আলাইহির খানকার মইধ্যে আছে। আল্লাহ, 48,000 বার ইসমে জাত জিকির গরের, আল্লাহ, আল্লাহ। কয় হাজার বার? 48,000 বার। হযরত গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারত ফইত্যেক দিন কোরআন ফরন ফইত্তো 8 ফারা, ক ফারা? 8 ফারা কোরআন ফইত্তো। শেষ রাতিয়ে 12 তসবি জিকির গইত্তো, 4000 বার দরুদ শরীফ ফইত্তো। ইন বিয়াগ্গিন মৌলানা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহির হনো হষ্ট ন অর। হঠাৎ গরি বলে গঙ্গুহি রহমতুল্লাহ আলাইহি কি হয়, জমিরুদ্দিন, তুঁই হিন্দুস্তানর সময় আর নাই, এহন দেশত যনর সময় আই গেইয়্যে, দেশত যাইবার তৈয়ারি ল। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সামনে বলে, হযরত মৌলানা জমিরুদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি চকুর ফানি ছাড়ি দিয়ে, হুজুর, বউত মেহনতর ফসল, আল্লাহ দোয়া কবুল গইজ্যিল যে অনে ফইয্যন্ত ফোঁছি যে। হুজুর, আঁই অনত্তুন বাড়িত গেলি আঁই মাহরুম যাইয়্যুম, আঁই মাহরুম যাইয়্যুম, আঁরে বাড়িত যাইবাল্লাই ন হইয়্যুন না হুজুর। হনে হর যে? বর্মানা সাব হুজুরে হারে হর, নিজর শেখরে। হয় গঙ্গুহি রহমতুল্লাহ আলাইহি, মৌলানা জমিরুদ্দিন সাব চকুর ফানি দেখি বলে নিজর চকুর ফানি ছাড়ি দি। হয় যে, ও জমির বাঙালি, তুই আঁর দিলর মইধ্যে এন রেখাপাত গইজ্যস যে, আঁর দিলর মইধ্যে এন জাগা লইয়্যস যে, আঁর দিলে বরদাস্ত ন গরের যে, তোরে ন চাইয়েরে আঁই কেনে থাইক্কুম? আঁত্তে মনে হর যে খানকার বিয়াগ্গুন বাইর গরি দি, তোর জিকির লইয়েরে আঁই থাকি। আঁর এত বছরর মেহনত, আল্লাহর কাছে কান্দিলাম যে আল্লাহ, আঁর দিলর মইধ্যে জ্বলনি দিলান যে, হডে আমানত রাইক্কুম মানুষ তো আঁই তোয়াই ন ফাই। আল্লাহ, আঁই মনে গইজ্যিলাম যে আঁর দোয়া কবুল গরিবো যে হিন্দুস্তানি হনো বেডার উত, হনো আলেমর উত। কিন্তু আল্লাহ তাআলার হুকুম অইয়্যে যে বাংলাদেশর মইধ্যে মারফতর হাম, তাসাউফর হাম, আল্লার বন্দা অলরে আল্লার মিক্কা ডাকিবাল্লাই, কোরআন হাদিসর এলমর বাজার অইবাল্লাই বহু জাগা অনাবাদ রই। আল্লাহ, তোঁয়ারে বাংলার জমিনল্লাই কবুল গইজ্জে, আঁই তোঁয়ারে ধরি রাখিত ন ফারি, তোঁয়ারে ছাড়ি দিয়ান ফরের। মৌলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি কান্দের, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি কান্দের। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি কাইন্দি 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 বলে, যেদিনে চলি আইর, রেল স্টেশনত আইস্যি, ট্রেন স্টেশনত আইস্যি, উডি যাইবো, একজনে একজনে বেড়াই ধরি কান্দিবো, বেয়াগ্গুনর দেখা অই গেইয়ে। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি এত বড় মানুষ, নিজর মাথার ফঅরি ইবা মৌলানা জমিরুদ্দিন সাহেব হুজুররে বাঁধের, বাঁধিয়েরে কি হয়, ও জমিরুদ্দিন, আঁর মনর ভিতর আশা আছিল দে, আঁই আল্লার হাছে দোয়া গইজ্জিলাম যে, আঁর দোয়া মনে গইজ্জিলাম যে হিন্দুস্তানর জমিনল্লাই কবুল অইবো। মগর আল্লাহ তাআলায় চট্টগ্রামর জমিনর মাথাল্লাই বুলিয়েরে আঁর ফঅরি কবুল অইয়ে, আঁর কুতুবিয়তর ফঅরি চট্টগ্রামর জমিনত ফাটাই দিতে আঁই বাইধ্য অই আল্লার হুকুমে। আঁই আজিয়া 10, 12, 13 বছর ফইজ্জন্ত আঁই আল্লার দরবারত দোয়া গইজ্জিলাম যে, جلن تو نے دی ہے میرے دل میں یا رب، جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بھی ملا دے خدایا، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ ও আল্লাহ, অনে আঁরে জ্বলনি দিয়েরে, অনে আঁর দিলর ভিতর কুতুবিয়তর আমানত দিয়েরে, আঁই তো উগ্গা মানুষ ন ফাইজ্জি, হার দুয়ারর মইধ্যে হলা গইজ্জুম। আঁই মনে গইজ্জিলাম যে, ও জমিরুদ্দিন, আঁর কুতুবিয়তর ফঅরি হিন্দুস্তান জমিনত থাকি যাইবো। তুঁই যে স্বপ্ন দেইক্কিলা 4 বছর আগে, তুঁই আজিয়া স্বপ্ন ইয়ান হুজুর যিবারে হইলা, খাবর তাবির ইয়ান এদিন ন গইজ্জিলাম, তুঁই সইজ্য গরিত ন ফারিবা যে তাল্লাই। তোঁয়ার খাবর তাবির আঁত্তুন লঅ। আঁই ডলুকুলুর মইধ্যে তোঁয়ার বাংলাদেশর মইধ্যে উগ্গা আঁর মহব্বত ওয়ালা ফাটাই মৌলানা মুখলিসুর রহমান। হিন্দুস্তানর জমিনর মইধ্যে আরো বউত খলিল আহমদ সাহারানপুরি, তারা অনেক বউত বুজুর্গ আছে, আঁর এজাজ ইয়াফতা। আঁই মনে গইজ্জিলাম যে তারার দ্বারায় আরো বউত খেদমত অইবো, তারার দ্বারায় বউত খেদমত অইয়ে। মগর এত বড় আমানত ইয়ান তোঁয়ার হাছে বুঝাই হইত ন ফারি। আঁই স্বপ্নত দেইক্কিলে যে তুঁই, তারারে হইলাম যে গাছ ইবাত উডো। আসলর মইধ্যে গাছ ইবা তাল গাছ ন। কি গাছ ন? তাল গাছ ন। গাছ যিবা দেইক্কিলা তুঁই, ইবা অইয়ে দে বেলায়েতর গাছ। বিয়াগ্গুনরে উডিবাল্লাই হইলাম, আঁই পাওয়ার দিলাম, সামনে থিয়াইয়েরে সাহস দিলাম, অর্থাৎ খেলাফত দিলাম, এজাজত দিলাম। আঁই চাইলাম যে হন উডিত ফারে, হদ্দুর উডে ফরি যায়গই, আরেকজনরে চাইলাম, হদ্দুর উডে ফরি যায়গই, আরেকজনরে চাইলাম, হদ্দুর উডে ফরি যায়গই। কিন্তু আল্লার রহমতর মইধ্যে তোঁয়ার নাম কবুল অইয়ে যে আঁই হইত ন ফারি। আঁই মনে গইজ্জিলাম যে ইতারারে তুঁই আইয়েরে হইলে যে আঁই ফাইজ্জুম। তোঁয়ার দোয়া কবুল অইয়ে যে আল্লারে ফাইবাল্লাই দোয়া গইজ্জিলে যে বাংলার জমিনত, কলিকাতার জমিনত, আল্লায় তোঁয়ারে কবুল গইজ্জে যে আঁই হইত ন ফারি। তোঁয়ার স্বপ্ন ইয়ান তোঁয়ারে দেখাই আঁই ফইজ্জন্ত ফোঁছাই যা, 13 বছরর দোয়ার ফসল তুঁই জমিরুদ্দিন। جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بھی ملا دے خدایا، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ ও আল্লাহ, আঁরে জ্বলনি দিয়েরে তুঁই হডে আছো? আল্লাহ, আঁরে মহব্বতর সাগর দিয়েরে তুঁই হডে আছো? আল্লাহ, আঁত্তে মনে হঅর যে তোঁয়ারে জাগা দিতাম আঁর কলবত, তোঁয়ার রহমত আঁরে এক্কানা গছিল না, তোঁয়ারে এক্কানা চাইয়েরে আঁই মন্নান শান্তি গইত্তাম। ও দোস্ত, দুনিয়ার হায়াতত বাস গইজ্জুম, আখেরাতর জমিনর মইধ্যে চাষ গইজ্জুম, ফাইজ্জুম না বেয়াগ্গুন ইনশাআল্লাহ? দুনিয়ার হায়াতত বাস গইজ্জুম, আখেরাতর জমিনর মইধ্যে চাষ গইজ্জুম। যদি মানুষ দুবাই থাকে, দুবাই শহরত টিঁয়া হামায়, টিঁয়া হডে ফাটায়? নোয়াপাড়ার মইধ্যে, ফতেরহাটর মইধ্যে ফাটায়। টিঁয়া ফাটানোর বাদে, 4 বছর বাদে, 2 বছর বাদে, 5 বছর বাদে বাড়িত আইয়ে। 5 বছরর ফইসা আলা ইবে 30 লাখ টিঁয়া ফাটাইয়ে, 50 লাখ টিঁয়া ফাটাইয়ে, 1 কোটি টিঁয়া ফাটাইয়ে, 2 কোটি টিঁয়া ফাটাইয়ে। টিঁয়া লাগিবো যে ম্যানেজারর হাছে গেইয়ে, হডে গেইয়ে? ম্যানেজারর হাছে গেইয়ে। ম্যানেজারে থিয়াই যায়গই, সালাম দে, সম্মান গরি বোয়ায়, মেহমানদারি গরে, গরে ন গরে? আইচ্ছা হন, যদি মেহমানদারি গরে যায়, মানুষ ইবা সুন্দরর হারনে, নাকি লেখাপড়ার হারনে, আর নাকি একাউন্টর মধ্যে টিঁয়া আছে যে হারনে? ম্যানেজারে, ব্যাংকর ম্যানেজারে ইজ্জত গরে, ফুরুট হাডি দে, মহাব্বত গরে, কি হারনে? কি হারনে? একাউন্টর মধ্যে কি আছে যে, কি আছে যে, টিঁয়া আছে যে। ও দোস্ত, দুবাই শহরত থাকাকালীন একাউন্টর মধ্যে টিঁয়া ফাটাইল, দুবাই শহরত থাকাকালীন একাউন্টত টিঁয়া ফাটাইল যে, অনে আর সাম্মে চলি আইয়ুন, আর সাম্মে চলি আইয়ুন, মেহমান আইয়ুক না, মেহমান আইলে তার হতা ফুনিবেন যে, আর সাম্মে চলি আইয়ুন, আর সাম্মে চলি আইয়ুন, বেগ্গুন আর সাম্মে চলি আইয়ুন। ফিছদির ভাই অলরে জাগা দন না, তারা বইয়েরে সব আমল গইল্লে অনরাও সওয়াব ফাইবেন। এক্কান মিনিট আঁর হতা খেয়াল গরন, আঁই হতা শেষ গরি দির। দুনিয়ার হায়াতত বাস গইজ্জুম, আখেরাতর জমিনত চাষ গইজ্জুম, ফাইজ্জুম না ইনশাআল্লাহ? ফজরর নামাজ ফরি আঁরা এক্কান মিনিট রহমতর ব্যাংকত জমা গইজ্জুম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হশ বার? 100 বার। জোহরর নামাজ ফরি 100 বার হইয়ুম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ফাইজ্জুম না? ফাইজ্জুম না? আসরর নামাজ ফরি 100 বার দরুদ শরীফ জমা গইজ্জুম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হশত অইয়্যে? হশত অইয়্যে? 300। মগরিবর নামাজর ফরে 100 বার কলিমায়ে তময়িজ জমা গইজ্জুম। বেগ্গুনে হন, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার। ইবারে কলিমায়ে তমজিদ হয়। 100 বার কলিমায়ে তমজিদ। চাইর অক্তর মধ্যে হশত অইয়্যে? 400। এশার নামাজর ফরে 100 বার আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ।